ওই বা। আইয়া ঝালমুড়ি তো পাইলাম না, তে? পাটি সাপটা এখন। তো এখন ঝালমুড়ির পরিবর্তে পাটি সাপটা। সুন্দর করে ঝালটা দিলা রো। বাদে ভাই মনে। মামু কিছু কও। এ মামু, কিতা কররায়? আচ্ছা। ফোন তো বেটা, ফোন দেখিয়া তো সন্দেহ হইল। কইটা লালিয়া। ভিডিও কররা। শুরু করো। ওই। কলজা জলদি। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। কিতা অবস্থা সবার? আশা করি সব ভালা আছইন। তো আজকে আমরা দুইজন কম্পিউটার সাইড লাগ, সাইড লাগ বেটা মরি যাবে। তো আজকে আমরা কম্পিউটার ক্লাসো বইতে বইতে বোরিং ফিল করিয়ার। তো এখন যাওয়া লাগবো কিতা কিছু খাওয়াত, কিতা কিতা খাইতাম। এখন হঠাৎ আমরার মাথাত আইছে কিতা খাওয়া যায়? ঝালমুড়ি। ইয়েস, তো এখন যাইরাম ঝালমুড়ি খাওয়াত, দেখি গিয়া ঝালমুড়ি পাইনি। তো ঝালমুড়ি খাইতে অইলে তো যাওয়া লাগবো কুন জাগাত? আমরা স্কুলো। তুমি ফ্রেমো আও, পৌঁছে দিয়া। আমরা স্কুলো মাঠো যাইতে অইবো। তো পাইমু কিনা জানলাম না। অবশ্যই ঝালমুড়ি খাইতে অইলে যাওয়া লাগবো স্কুলর মাঠো। তো এখন যাইরাম, যদি না পাই তো আমরার ব্যাড লাক, আর যদি পাই আলহামদুলিল্লাহ, তো খাই আইমু। সো ভিডিওটা দেখতে থাকউক্কা, I hope ভিডিওটা ভালা লাগবো। যদি ভালা লাগে অবশ্যই like, comment, share and subscribe করবা। জানি তো সাবস্ক্রাইব করইন না, জাস্ট ভিডিওটা দেখিলাইন আর ফলো তো আর কররাও না। ঠিক আছে, ঠিক আছে। না, না, তুই কিছু কো। ঠিক, ঠিক, ঠিক। ওকে, দেখো আর গিয়া সামনে, বেশি দূরে কইতাম না, স্কুলর সামনে, সামনে। তো তারপরে বাজারো আইয়া দেখা অই গেল যে সাব্বির আর কামরানর লগে, দেন তারার লগে কত সময় অনো আড্ডা দিলাম। আর তো আর রইছে আগে বাজারর ভিতরে, আর আমি তারার কান্দাত আইয়া কত সময় আড্ডা উড্ডা দিলাম, গপ করলাম, কারণ বাক্কা দিন পরে তারার লগে দেখা অইছে। তো দেখা অইছে, এখন না মাতাইলেও তারা কইবো যে তারারে মাতাইছি না। সো মাতাইলিলাম তারারেও, আর কত সময় তারার লগে আড্ডা দিলাইলাম, বুঝছইন নি? সাব্বিরও আছে এর মাঝে, সাব্বিরে আইয়া আর কথা মাতেরও। ছেঁকা খাইছে নি, এ? বন্ধু, কান্দিস না। কান্দিস না বন্ধু, বন্ধু কান্দিস না। তো এখন তুমি মাত লাগাইবে। কেমন লাগবো? কি যে সুন্দর বাড়ি বানাইছে। কে বানাইছে রে? আইজ ভাই, আইজ তুমরা কেমন কই গেছো আমার গেছে? সো গাইস, তো এখন কিছু মানুষও দেখাইরাম আমরা। খাইয়া কুনু কাম নাই তো তারার, আর অবস্থা খারাপ। খাইয়া ঝালমুড়ি তো পাইলাম না, তে? পাটি সাপটা এখন। তো এখন ঝালমুড়ির পরিবর্তে পাটি সাপটা। সুন্দর করে ঝালটা দিলা রো। বাদে ভাই মনে। মামু কিছু কও। এ মামু, কিতা কররায়? আচ্ছা। ফোন তো বেটা, ফোন দেখিয়া তো সন্দেহ হইল। কইটা লালিয়া। ভিডিও কররা। শুরু করো। ওই। কলজা জলদি। আধা খান। এ সতী। তো ঝালমুড়ি না পাইয়া আমরা এখন পাটি সাপটা খাইলাম, কিতা করবো আর? ও, সিঙ্গারা না তো। কিতা পাইছি। কিছু কও, ঝালমুড়ি তো পাইলায় না। যেটা দাম, আরে, দুই দিন বাদে আমারে কুনু আনতে খাইতে। তো আমরা লাস্ট এখন কথা কইয়া শেষ করিলাম, আমরা তো ঝালমুড়ি তুমার পাইলাম না। এখন কিতা কইবা তুমি? কইলাও, কিছু করিয়া উরিয়া দিত তারা। ঝালমুড়ি অইলে 20 টেকা খরচ অই যায়, এখন তো 40 টেকা খরচ অইছে। হ্যাঁ। আমিও চিন্তা। ও চিন্তা। আচ্ছা, ওখান মাত্র। যা। তাহলে কও, সাবস্ক্রাইব কিছু করতা, ফলো টলো করতা। না, এটা করো, এটা করা লাগতো না। যদি আপনার মনে হয় ভিডিও কিন্তু দেখতে ভালা লাগে, তে লাইকর লগে সাবস্ক্রাইবও করবা। দয়া করে। সো গাইস, ও আছে অ্যাকচুয়ালি ভিডিওটা। আর অখন দেখলাম তো আমরা বাজারো গেছলাম ঝালমুড়ি খাবার, বাট গিয়া ঝালমুড়ি না পাই আমরা সাধু গিয়া কিতা খাইছি, পাটি সাপটা খাই গেছি। আর এখন কইতা পারবা যে এই সাইড খোলা কেনে, আসলে এই সাইডে আমরা গুয়া খাই না। তো লাগি সাইড খোলা। তো ওকে, দেখো নেক্সট কোনো ভিডিওত। আসসালামু আলাইকুম।